އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ސައުދަތު ރަޟިޔަﷲ ޢަންހާ. އައްސައްޔިދާ ސައުދަތުގެފާނުގެ ނަސަބުފުޅު. ސައުދަތަކީ ޒަމްޢަތުގެ ދަރިކަނބަލެއް. ކީރިތި ރަސޫލާގެ ނަސަބުފުޅާ ލުއައްޔު ބުން ޣާލިބުއިން އެކަމަނާގެ ނަސަބުފުޅު ގުޅިފައިވޭ. އެކަމަނާގެ މަންމާފުޅަކީ އައްޝުމޫސް ބިންތު ޤައިސް. އެއީ އަންޞާރީންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭކަނބަލެއް. ސައުދަތު އިސްލާމް ދީނަށް ވެދެވަޑައިގަތީ އެންމެ ފުރަތަމަ އިސްލާމް ދީން ޤަބޫލުކުރި މީހުންނާ އެކުގަ. އަދި އެކަމަނާ ހުންނެވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ބަޔާތުވެސް ހިއްޕަވައިގެން. ކީރިތި ރަސޫލާގެ ކުރިން އެކަމަނާޔާ ކައިވެނި ބައްލަވައިގަތީ އައްސަކްރާން ބުނި ޢަމްރު. އެއީ އެކަމަނާޔާ ދެބޭންގެ ދެދަރި ބޭކަލެއް. އޭނާވެސް އެކަމަނާ އިސްލާމްވެވަޑައިގެންނެވި ދުވަހު އިސްލާމްވެވަޑައިގަތް. އަދި މުސްލިމުން ޙަބަޝް ކަރަޔަށް ކުރި ދެވަނަ ހިޖުރާގަ އެ ދެކަނބަލުން ބައިވެރިވެވަޑައިގެން ހިޖުރަ ކުރެއްވި. ހިޖުރައިން އެނބުރި މައްކާޔަށް ވަޑައިގަތް ފަހުން އެކަމަނާގެ ފިރިކަލުން އައްސަކްރާން އަވަހާރަވެއްޖެ. އެކަމަނާޔާ އައްސަކްރާންއަށް ފިރިހެން ބޭފުޅަކު ރައްކާވެވަޑައިގަތް. އޭނާގެ ނަންފުޅަކީ ޢަބްދުއްރަޙްމާން. އެ ދަރިކަލުން ޝަހީދުވެވަޑައިގަތީ ޖަލޫލާ ނަމަކަށް ކިޔުނު ހަނގުރާމާގަ. ކީރިތި ރަސޫލާ ސައުދަތުގެފާނާ ކައިވެނި ބައްލަވައިގަތުން. ޚަދީޖަތުގެފާނުން އަވަހާރަވުމަށްފަހު، އެކަމުގެ ހިތާމަފުޅުން ކީރިތި ރަސޫލާ ބޭރަށް ނިކުމެވަޑައިގަތުން މަދުކުރައްވައިފި. އެހިނދު ޚައުލާ ބިންތު ޙަކީމް ވަޑައިގެން އެކަލޭގެފާނަށް ދެންނެވި. ކަލޭގެފާނު ކައިވެނިފުޅު ކުރައްވާނެ އަންހެން ބޭފުޅަކާ ތިމަން ވާހަކަ ދައްކަންތޯއެވެ؟ އެކަލޭގެފާނު ވިދާޅުވި، އެކަހަލަ ކަންތަކާމެދު އެންމެ ރަނގަޅުވާނީ ތިޔަ ބޭކަނބަލުންނެވެ. އެއީ ފަހެ ކޮންބޭފުޅެއްތޯއެވެ؟ ޚައުލާ ދެންނެވި، އެއީ ސައުދަތު ބިންތު ޒަމްޢަތެވެ. އެކަމަނާޔަކީ އެންމެ ފުރަތަމަ އިސްލާމް ދީން ޤަބޫލުކުރި މީހުންގެ ތެރެއިން އެއް ބޭކަނބަލެކެވެ. ކީރިތި ރަސޫލާ އެކަމަނާގެ އެކަނިވެރިކަމާ ގިނަ ބޭފުޅުންކޮޅެއް ބައްލަވާ ހުވަފެތް އަންހެން ބޭފުޅަކަށްވުމުން އެކަމަނާޔާ ކައިވެނި ބައްލަވަން ޤަޞްދު ކުރެއްވި. އެކަމަނާގެ އަވަހާރަވެދިޔަ ފިރިކަލުންގެ ޢާއިލާގެ ހަތަރު ބޭފުޅަކާ އެކަމަނާގެ ކޮއްކޯފުޅަކު ބައްލަވަމުން ގެންދެވީ އެކަމަނާ. އޭރު އެކަމަނާގެ ބައްޕަ ޒަމްޢަތު އިސްލާމް ދީނަށް ޤަބޫލެއް ނުކުރޭ. އިތުރު އެކަލޭގެފާނު އެކަމަނާޔާ ކައިވެނި ބައްލަވަން ގަސްތުކުރެއްވީ އެކަމަނާގެ ރީތިފުޅު ކަމަކުން ނުވަތަ އެކަމަނާގެ ޒުވާންފުޅު ކަމަކުންނެއް ނޫން. ނަމަވެސް އެކަމަނާޔަށް ޖެހިފައިވާ ދަތި އުނދަގޫފުޅުތަކުން ދުރުކުރައްވާ އެކަމަނާޔަށް ރަޙުމް ކުރެއްވުމުގެ ގޮތުން. މައްކާގެ މުޝްރިކުން އެކަލޭގެފާނުގެ މި ކައިވެނިފުޅާމެދު ފާޑުކިޔާ ވާހަކަ ދައްކާނޭކަން ވެސް އެކަލޭގެފާނަށް އެނގިވަޑައިގަނޭ. ނަމަވެސް، ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުއްވި ސާހިބާގެ ހިތްޕުޅުގައިވާ އޯގާވެރިކަމާ ރަޙްމަކީ މީހުންގެ މަލާމާތަށްވުރެ މާ މަތިވެރި އެއްޗެއް. އެހެންކަމުން އެކަލޭގެފާނު ޤަޞްދުކުރެއްވީ، ސައުދަތަށް އެހީތެރިކަމުގެ އަތްޕުޅެއް ފޯރުވުމުގެ ގޮތުން އެކަމަނާޔާ ކައިވެނި ބެއްލެވުމަށް. ޚައުލަތު އެކަމަނާ އަރިހަށް ފޮނުއްވާ ކީރިތި ރަސޫލާ އެކަމަނާޔާ ކައިވެނި ބައްލަވަން ގަސްތުކުރައްވާކަން ހާމަކުރެއްވުމުން، އުފާފުޅު ކުރައްވާ އެކަން ޤަބޫލު ކުރައްވާ، އެކަމަނާ ވިދާޅުވީ ބައްޕަޔަށް ތިޔަ ވާހަކަ ވިދާޅުވެދެއްވާށެވެ. ސައުދަތުގެ ބައްޕަޔަށް އެ ވާހަކަ ވިދާޅުވުމުން އެކަން ޤަބޫލުކޮށްފި. އަދި އޭނާ ބުނި، ކީރިތި ރަސޫލާ މިގެޔަށް ވަޑައިގެން ސައުދަތާ ކައިވެނި ބައްލަވާ ގަންނަވާށެވެ. ޚައުލަތު ކީރިތި ރަސޫލާގެ އަރިހުން މި ވާހަކަ ދެންނެވުމުން، ކީރިތި ރަސޫލާ އެކަމަނާގެ ގެޔަށް ވަޑައިގެން އެކަމަނާޔާ ކައިވެނި ބައްލަވައިގަތް. މިކަން އެނގުމުން ސައުދަތުގެ އަޚެއް ކަމުގައިވާ ޢަބްދުﷲ އޭނާގެ ބޮލަށް ވެލިއަޅައިގެން ހިތާމަކުރި. ނަމަވެސް އޭނާ އިސްލާމްވެ ވަޑައިގަތުމަށްފަހު އެކަމާމެދު ލަދުން އުޅުއްވި. ސައުދަތާ ކީރިތި ރަސޫލާ ކައިވެނި ބައްލަވައިގަތީ މަދީނާއަށް ހިޖްރަ ކުރެއްވުމުގެ ކުރިން. އަދި އެކަމަނާޔާ އެކު އިތުރު އެކަލޭގެފާނު ރޭކުރައްވަން ފެއްޓެވީ ވެސް ހިޖުރާގެ ކުރިން. ކީރިތި ރަސޫލާގެ އަރިހުގަ ސައުދަތުގެ ދިރިއުޅުއްވުން. ކީރިތި ރަސޫލާ އެކަމަނާޔާ ކައިވެނި ބައްލަވައިގަތީ އެކަމަނާޔަށް އޯގާތެރިވެވަޑައިގަތުމުގެ ގޮތުންކަން އެކަމަނާޔަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ. މިކަމަށްޓަކާ އިތުރު އެކަލޭގެފާނު ރުހިވަޑައިގަންނަވާ ގޮތަށް ހުރިހާ ކަމެއްވެސް ކުރައްވަމުން އެކަމަނާ ގެންދެވި. އިތުރު އެކަލޭގެފާނުގެ ބޭފުޅުންނަށާ ޢާއިޝަތުގެފާނަށް ޚާއްޞަ ގޮތެއް ބެހެއްޓެވި. އެއީ ޢާއިޝަތުގެފާނަކީ ތުއްޕުޅު ބޭފުޅަކަށް ވެފަ، އިތުރު އެކަލޭގެފާނު އެކަމަނާޔަށް ލޯބިފުޅު ވަޑައިގަންނަވާލެއް ބޮޑުކަމުން. ޢާއިޝަތުގެފާނު ކޯފާވެ ވަޑައިގަންނަވާ ކަހަލަ އެއްވެސް ކަމެއް ނުކުރައްވާ. މުސްކުޅިފުޅުވުމުން އެކަމަނާޔަށް ޚާއްޞަ ކުރައްވާފައިވާ ރެޔެއް ޢާއިޝަތުގެފާނަށް ދެއްވި. އެއީ އެކަމަނާގެ މުސްކުޅިފުޅު ކަމުން ކީރިތި ރަސޫލާ އެކަމަނާޔާ ދުރުހެލިވެ ވަޑައިގެންފާނޭ ކަމުގެ ބިރުފުޅު އެކަމަނާގެ ހިތްޕުޅަށް ލިބިވަޑައިގަތުމުން. ތަފްސީރުގެ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، وإن امرأة خافت من بعلها نشوزا أو إعراضا فلا جناح عليهما أن يصلحا بينهما صلحا والصلح خير. މި އާޔަތް ބާވާލެއްވީ އިސްވެ ދެންނެވި ޙާދިސާޔާ ގުޅިގެން. މާނަޔަކީ، ފިރިމީހާޔާ ދުރުހެލިވެ ނުވަތަ ވާހަކަ ނުދައްކާ ހުރެދާނެ ކަމަށް އަންހެނަކަށް ބިރު ހީވެއްޖެނަމަ، އެ ދެ މީހުންގެ މެދުގަ ޞުލްޙަވުމަކުން ޞުލްޙަވުމާ މެދު އެ ދެމީހުންގެ މައްޗަކަށް ކުށެއް ނެތެވެ. ޞުލްޙަވުން ހެޔޮކަން ބޮޑެވެ. ސައުދަތަކީ އިސްކޮޅުން ދިގު ހަށިކޮޅު ފަލަ ބޭކަނބަލެއް. ސާދާ ދިރިއުޅުއްވުމެއް އުޅުއްވާ ހަމަހިމޭން ސަމާސާ މިޒާޖެއްގެ ވެރި ބޭކަނބަލެއްވެސްމެ. ކީރިތި ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމަށްފަހު ސައުދަތުގެ ދިރިއުޅުއްވުން. ކީރިތި ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުމަށްފަހު ސައުދަތު ވެވަޑައިގަތީ އިތުރު އެކަލޭގެފާނުންގެ އަމުރުފުޅުތަކަށް އެންމެ ބޮޑަށް ތަބާވެވަޑައިގެންނެވި ބޭކަނބަލުންގެ ތެރެއިން. އެއަށްފަހު އެކަމަނާ ޙައްޖަށްވެސް ވަޑައެއް ނުގަންނަވާ. އެއީ ޙައްޖަތުލް ވަދާޢުގައި އިތުރު އެކަލޭގެފާނުން އެކަލޭގެފާނުންގެ އަނބިއަނބިކަނބަލުންނަށް ވިދާޅުވި ބަސްފުޅެއްގެ މައްޗަށް އެކަމަނާ ބުރަވެވަޑައިގެންނެވުމުގެ ސަބަބުން. ސައުދަތު އަވަހާރަވީ ޢުމަރުގެފާނުންގެ ޚިލާފަތުގެ ފަހުކޮޅުގައި ހިޖުރައިން 23 ވަނަ އަހަރު އަލް މަދީނާގައި. ކީރިތި ރަސޫލާގެ އަރިހުން އެކަމަނާ ފަސް ޙަދީޘް ރިވާކުރެއްވި. މާތް ﷲ އުއްމުލް މުއުމިނީން ސައުދަތު ބިންތު ޒަމްޢަތަށް ރުއްސުން ލައްވާށި. އާމީން.